이거 내가 큰 걸 잊어먹어가지고 이거 사월 잘했지. 도 큰 건 너무 커 보면은 맞아. 너무 커가지고 못 쓰겠더라고요. 만화 기억해. 이게 나중에 여기다 올라가나 모르겠는 거야. 올라갈 걸. 이게 딱 맞을 것 같아 나중에. 이거 뛰어버리잖아. 딱 맞아 이게 희한해. 됐네. 이게 희한 이게 맞다 이게. 됐다. 이게 좋다 이게. 일단 이거를 손대를 꺼내야 돼요. 이거를 이렇게 하고. 제일 좋아하는 공부인 거야. 이런 공부가 이 수채가 제일 이게, 그렇지? 이거 어떻게 넣나? 야, 이거 쎄. 와, 이거 쎄 봐라, 쎄. 아니, 쎄는 끝낸다, 쎄가. 그래 단단하게 챙겨야지. 이제 좀 싹 여부에서 부드럽게 갈아내고. 날카로운 게 없다 그래서 없어 이제. 이거 날카로운 손 밀어내 얘가 나중에 시켰다가 그게. 자, 1차적으로 이 손톱종을 구해오면은 제일 먼저 할 게 뭐냐면 이게 이거 손잡이 이거를 딱 이거 띄어내야 돼 이런 식으로. 그런 다음에 이게 보면은 이거 뭐 옛날에 써먹던 거야 보니까 이 끓이면 안 되잖아 이렇게. 그래서 이렇게 해서는 고기를 굽고 이쪽으로 이렇게 해서는 파전을 굽고 뭐 전골도 해도 되고. 이제 내가 이제 다음 단계 뭘 하냐? 다음 단계는 이 면을 좀 광을 내야 돼. 이제 기를 내야 돼. 그 전에 제일 먼저 할 게 뭐냐? 녹을 제거. 일단은 녹 제거를 먼저 해야 된다. 일단은 이렇게 들어간다. 이거 무엇이라는 거는 그런 거.
사포가 다른 게 있어. 이걸로 이제 이러면 노이 닦아지는데 먼지가 나. 쇳가루가. 그럴 때는 이게 지는 게 아니고 이렇게 한 곱이 대고 해야 돼. 먼지를 날리게. 그래야 좋다. 이렇게. 그리고 이걸로 뭐 때깔 나와요, 잠시. 여기를 요걸 완전히 맨날 해버릴까 차라리. 그냥 나중에 뭐 굽도도 그리. 더 밀어내봐 이거는. 그지? 요게 좀.
다닐 때 이거만 두고 나가도 닭볶음 호집으로 나가겠다 하다가 그지? 어차피 뭐 영상 만들 거라면은 야 이렇게 안 돼 이렇게 하니까 이제 하나도 한번 슬쩍 해볼까 이제 여기 이게 더 중요해. 이게 이제 얼마나 잘하냐에 따라 가지고 이제 먼지가 나는 거지, 그지? 그럼 내가 그럼 머스크도 해야겠어. 마스크 써야지. 아까 마스크 안 쓰겠지? 이거는 방역 마스크 아니라서 그거 하면은 되게 이거 써야 돼. 그치?
그렇지. 자, 여기다가 이게 옛날에 질이 한번 났던 거구나. 네. 괜찮아, 이게가. 뭐 그거 콩그림이지. 줘봐라 한번. 이게. 자, 내가 이제 먼저 한번 콩그림 하기 전에. 지표를 딱 적냐 보니까 막한 게 저게 뭐가 있을까 나한테 면모르가 인물 아니다. 인물은 이게 뭐 옛날에 쓰던 거네 보니까 새까만 흔적이 보니까 원래 정상적이면 일단 밖에 한번 나가서 이걸 하든지 열을 확 올려야 돼. 이거를 한 150도 이상 올려가지고 근데 이 돼지 비계나 아니면 이 기름 써도 되다 보니까 약 일단 먹이면 돼.
이거 한번 잘 만들어 놓으면은 이건 예, 그냥 거의 평생 동안 써먹을 수 있는 그런 거지 완전히. 보면 여기 다 올라와 이제. 이쪽 안쪽 면에다가는 전을 붙이고 이렇게 한번 질을 딱 낸 거는 나중에는 절대 트리오나 세제로 닦아내면 안 돼. 이거는 그래 닦아내면은 이 쇠는 이 트리오나 세제를 빨아먹는 성질이 있어요. 그래서 저 길러낸 거는 절대로 그거 쓰지 말고 따뜻한 물로 따뜻한 물로 그렇게 싹 닦아내면 웬만한 기름 다 씻겨 나갑니다. 따뜻한 물로 한 다음에 이렇게 콩기름을 싹 발라두면은 따뜻한 물로 해서 싹 씻어내고 이 기름을 싹 발라두면은 얘는 오래도록 이제 녹도 안 나고 쓸 수가 있어요. 지금 이거는 내가 이 녹났던 걸 그대로 쓰기 때문에 지금 몇 번 이렇게 하는 건데 오늘 처음 가져온 거라서 이렇게 좀 질을 낸다고 하고 있습니다. 이게 닦아봤지만은 예전에 이 질을 내가지고 사용하던 거라 이게 보니까 이거 좀 수월해 지금 이게. 밑면 한번 해보세요. 오래 닦아내고 이제 닦아내고 옆에 이제 기름 한번 싹 씌워놓고 이렇게 싹 씌워놓고 뜨거워.
발라보면 알아. 이 전에 예전에 쓰던 거네, 사용하던 거네. 이 가마솥이라 못에서 열을 엄청 잘 빨아먹네. 자, 셋. 자, 혹시 틈 사이에
닦아내고. 자, 이제 이 상태에서 나중에 한번 야외 나간다 하면 다시 나가서 한번 열을 내가지고 비계든 한번 갖다 한번 달고 내가 닦아내고 이제 사용하면은 이제 그 차에 보관만 잘하면은 자 됐습니다. 어때요? 그 뻘겋게 녹났던 것도 이렇게 다 브러쉬로 밀어내고 그라인더로 갈아내고 손잡이 쥐어내고 이렇게 한번 질을 내주시면은 잘 났네 실이. 자 됐습니다. 여기다가 고기를 구워 먹든 여기다가 고기 구워 먹고 여기다가 전골을 해 먹고 여기다가 탁 올려가지고 자 그래. 이게 이거를 올려가지고 딱 좋네. 공격으로 튀어서 이러면 되겠네. 딱 좋네. 오케이 이겁니다.